खबर को भगते मारे নাকি শুকলা তেতলি বামি মাছ কত ঘন্টা এলা তোকে ডাকলি হ্যাঁ কত ঘন্টা এলা তোকে ডাকি ডাকি কপাট ভাঙতে মারতে গে তোরা ঝিকলা বলে সামাললি হ্যাঁ কায়টা করতে ঘরের ভিতরে কপাট ঢাপি গিয়ে কায়দা করতে গিনা থালি মানে কেমতি ফিঙ্গলা আছে দেখনি ঢোড়া ডাড়া ভোড়া বাড়া মুসা গাছা এলা করা खट कर भंगाई तुसबे तोर दादी बने देला जे खट के बने देला खट कायटा करते उसबे की को बापा मो एयरफोन लगे डांस उठिल बापा तो यार फोन लगाई कर डांस करतरलुस बाबार फोन कोनते नेलुस मा जाने छी बापा मा जाने छी बापा केत दिन स्कूल गालुस बेरे तई केत दिन स्कूल गालुस बे हमर घर देसिया भाषा कोनते नेलुस तोर दीदी उनके नहीं दिलस 4 दिन की 8 दिन स्कूल जाकर देखने वाले मोर लगोड़िया मारसिया तोर दीदी शर्मन लग जार मार तुम से ओड़िया खाइटा कोइला नी देखि त काय बोलसिया छे हां आ यार फोन लगाई को रिटर्न चो कर थली बोलतर ले मैं देखते रहबी सेटा यार फोन बोललुस नी सेटा यार फोन नहीं रे नल तोर दादीर फोन मोर दादीर फोन आर फोन तिटा आइसिता जे खाने कोच किए रे भाई जे सेटा के खोई भाई ईयरफोन ओहो मैं का जान ले सेटा के सुनते रहला फोन डेंस सीखते रहला फोन गाय ये हां बढ़िया सिखाइलिया तुम मात्र डांस खाइटा तो देखनी वाले तो का खाने नाके गुर्दी कोइली सन्मति पक्की स्कूल गलानी गांडिया है सी फोन में घेन देश नहीं था बोल के पर कोइली तो के खोई बाटा कोइलुस काय मना ना करी सेटा के से टोकी मिसा खोइला मा सबु टोकी मन बर सांग टोकी मन सबु लोग कॉलेज लगे फोन दरी आइला इन सब लोग मोका मिसा फोन गेन दिया बोलला के संगे सुना हर बंदा खोली 15000 टका मोबाइल आन दे खाएला बढ़िया करलस हां से 15000 रे लक्कत दिन जे तो काले जीवार दिन जे टोकी खास दुख सुख मिसा देखबार आछे कि नाही बेकर काय दुख सुख देखबे जल्दी फोन धरबाट आराम करला खाली घर काती मन बसलाई बोललानी हां से स्कूल जे बटा पासरी दला ए सिंगान नाकी ए सुकला तेतली स्कूल जे बटा पासरला आछे सब दिन तो स्कूल गालानी रे सोच बेला आइलन दे तो सिखलानी खाएलानी तोके संगर बेले पटा न पड़वरनी आपका उल्टा पलटी मारिया ए ताको दीदी आई गन देला तो नहीं नाच बाटा सेटा सिखलानी आजकल नहीं प्रोग्राम আছে ए नवरंगपुर ভিতরে सरकंदर प्रोग्राम तो ई तोरा यार पूर्ण फोन धरतुस नोट धरी के बेसूट पर देलुसी फोन के चोरी लोग भर्ती कर भी रखी ना सोच के हाइडा भर्ती करबुस देखने आले पूर्णापन कइलुस से पूर्णापन तो रिचार्ज सरी करी मासा गेला पिंगली आछि साइती फोन तिरा यार फोन करसी टोकी के कहले तू एक चेक केलुस नी तो के आग तू मार ढले बुद्धि आइसी हाइडा मोके मार टोकी साइड ना बाबा मार मोर पुत्री मारवा ठन के निकाला
ছাড় রে বাঙালি নাচ, এরা বাঙালি নাচ ভারী করে মাঠ খুয়াইছি আছে দেখি দেখ তোরা লাগে মস্ত থুতম থুতম করলাম মই নাইনি ঘরের ভিতরে পবনকে মারতে পারবে। হেলা হেলা বাপা নাহলে তোকে চার্জি কি দেখনি ভারী করে মাঠ খুয়াইতে রে মারবি তোকে চার্জি কেনটা দেখনি হ্যাঁ ছাড় বস মনুষ মারবা মাইজি মাঝি গুড়ার মাইজি মন দেখলাই নিয়ে মক্কাই বলবাইবে বড় লাজ খরচ খাই আয় তোকে জানবি দেখনি আলে সকাল ফাইল খালি মুখ দেখলে লাগতে রইছি জানলু সে বল বাবা মা তুমি ଦି ଜଣ ଏମିତି ଘରେ ଝଗଡା କଲି ମୁଁ ହେ ଘରେ ରହିବିନି ମା ରହିବିନି ବାପା ମୁଁ ସବୁଦିନ ପାଇଁ ଘରେ ଛାଡି ଚାଲିଯିବି ମା কোন চালে করে যাবস এটা কাই টেম্পার বুদ্ধি রে টকি আলে দেখনি তোর মা কইলে মস্ত সন্ডুস কান্ডেরি করি বাবা পদে কই দেলে ঘর ছাড়ি পলাইবি বলতে রে স্কুল গাল তোমার দিদি মন গো ডাং মারলে ঘরে সিনা পলাই আইলুস নি দিনকে এটা কাই করে পাটা পড়লুস নি আমার উল্টা পাল্টি মারলা সমান নাই খাইটা উল্টা পাল্টি মারলাস মান নাই আরে কাই এটা কাই পাট পড়ছি আছে খাই পাঠ পড়লানি ইংলিশ পাঠ পড়লানি তো তুই জানুস হ্যাঁ তার সঙ্গে সঙ্গে তুই আর যাইতে রলুস হবে জিবি নাই যে কেডারে গলুন টকিকে খাইলা মুই টকিকে ফোন গেন দে খাই বুল করলি আছে সমারু টকিকে দিনকে মুহ দেখি লাগতে রে বুঝ এটা নিজের টকি নাই কি গেনি আল্লাহটা না এথর না লাগিনি বটপত কইলে তো ঘর ছাড়ি পলাইবি বললানি টকি তোকে জুয়ার করবি তোর গোড় ধরবি তোকে মুন্ডিয়া মারবি তোর হাগলা গুক খাইবি না টকি হাগলাটা খাইলে আগা তোকে সুয়াদ লাগছি এটা কসাই দিয়া কই দে সামর মাইজিকে সাড়ু সাড়ু তো সাড়ু জুয়া সব তো মাইজিকে দেখলে সাড়ু আক বললাই তোমার ঘর মাইজি মন কে দেখে বকাইলে নাকি তোমার মাইজিকে দেখলে সাড়ু আমার মাইজি কাই পায় আখি দেখি নসইলাসনি ননি তুই ঘর ছাড়ি করে না জাননি তোকে না দেখু নাই কি না দেখু রে দেখলু আছু মুই একলা দুই লোক আগারেলু না দেখু নাই কি কোন মাপুর করে গলু ননি কোন শিব মাপুর করে গলু শেষর বলে নাই কি দিশারি গুনিয়ার লগে যাই করি নাই কি তোকে মিলাই করে আনলু আছু রে তুই মকে ছাড়ি করে না যা তোর বাবাকে ছাড়ি করে গলে যাসি না তুই মকে ছাড়ি করে খেবে ন যা রে তার কথা ধর নাই তোকে পাটা কুড়িয়ে শুয়াইছি তুই মোর সঙ্গে মোর বাটে রক্ষান্তি তোকে হিরানি বানাইবি না বাপা ମୁଁ ତମ ପଟେ ଥିବିନି ବାପା ମୁଁ ମା ପଟେ ଥିବି তোর মার পেটের লাগা জন্য মাইলিস রে সিনান নাকি আলিল কেমতি কইছি আছে দেখনি তোম পেটে থিবি নি মা পেটে থিবি মা পেটে রেলে একা জন্ম হেবার রইছি শুনলিস কিনা বুরছি মকি ମା ମତେ ଖାଇବା ପାଇଁ ଦିଅ ମା ମୁଁ ଖାଇକି কলেজ ଯିବି খাই করে কলেজ যাবস ହଁ ମା ওই ননি তো খাইবাকে দেবি খাই সারলে নাই কি কলেজ যাবস মই নেই দেবি স্কুলে ওটা আমলেট বনাইবি কোনটা ভরলাই করে খুয়াইবি সাইকেল সঙ্গে স্কুল নেই দেবি হ্যাঁ সেটা কুয়াই তো টকি কয়ে দপরা বল মোটা করলি আছি সে দে দেঙ্গে তোকে জানা নাই দিনকে সন্ধ্যাবেলা বেলা দুই চাপড় লাগা মারতে নাইলে মোটা হইতে যাইস বলছি চুলনি কলেজ যাবস খাই করে কলেজ যাবস ওরা আমি শীঘ্র চালো মা চু কতলি যাবার মিথুন 20 টাকা